출근 5분 전, 가방 뒤적이다 멈춘 적 있나요? 핸드폰 지갑 열쇠 찾다가 시간만 훅 가버릴 때요. 집에 돌아와 온전한 쉼이 필요할 때, 분위기가 정말 중요하죠. 작은 빛 하나로 기분이 확 달라지는 경험, 있지 않으세요? 이 타이밍 놓치면 진짜 다시 못 볼 수도 있어. 한정 수량이라 나중에 후회할지도 몰라. 설명란이랑 댓글에 구매 링크랑 후기 모두 걸어놨으니 꼭 확인해봐. 후기들 보면 왜 많은 사람이 추천하는지 바로 알 거야.